জি না, আরো মানুষ আছলা, আপনে কইলা, এক মিনিট। আপনে কইলা যে আমারে দিলাউক্কা। আপনি ক্যামেরা বন্ধ করুক্কা। আপনে আমার মোবাইলো ধরবা না। ক্যামেরা বন্ধ করুক্কা। আপনে আমার মোবাইল, আমার রাইট আছে। চিকিৎসা করাইবা। আমার রাইট। ক্যামেরা বন্ধ করুক্কা। আপনে আমার মোবাইলো ধরবা না। ক্যামেরা বন্ধ করুক্কা। আপনে আমার মোবাইল, আমার চাইলা কেনে আমার কাছে? আপনি টাকা চাইছি না তো, আমি কইছি বলে, আপনি কইছেন বলে। এক মিনিট। আপনে আমার কাছে টাকা চাইছেন? জি না, আমি টাকা চাইছেন না? আমি টাকা চাইছি না। আপনে আমার কইছি বলে, আপনি কইছেন লিল্লা লই আইছেন, আমি কইছি আপনি কোনটা নিতে পারতা না, আপনি কোনটা করতে পারতা না, রুগীরে ফ্রি চিকিৎসা করাইবা। এটা না, আপনে না আমার পরে আরো মানুষ আছলা, আপনে কইলা, এক মিনিট। আপনে কইলা যে আমারে দিলাউক্কা। আপনি ক্যামেরা বন্ধ করুক্কা। আপনে আমার মোবাইলো ধরবা না। ক্যামেরা বন্ধ করুক্কা। আপনে আমার মোবাইল, আমার রাইট আছে। চিকিৎসা করাইবা। আমার রাইট আছে আপনার ভিডিও করার। আপনে আমারে কইছেন কিতা? এক মিনিট। আপনে আমারে কইছেন যে দিলাউক্কা, আপনে কিতা দিবা? আমি কথা কইছি না, আমি কইছি বলে কাগজটা নেউক্কা। আপনে কইলা যে দিলাউক্কা, আপনে রুগী নিয়ে আইছি। আমার কাছে টাকা চায়। আমি টাকা চাইছি না। আমি চাইলাম যে আপনার কি বেতন নাই, আমার কি আছে না যেটা আপনার টাকা দিয়ে আমার টাকার কোনো চাওয়ার কোনো অধিকার নাই কেন? না, না, কোনো কথা। আমি টাকা চাই না। এটা কোনো কথা? এগুলো trolley, trolley wheelchair হইলো ফ্রি রুগীর লাগি। আমার কাছে টাকা চায় ভাই। আমি কইলাম, দেখেন। তা আপনি কইলে, আপনি টাকা উঠাইয়া। ভাই, টাকা উঠাইয়া নিয়ে আইছেন না কিতা নিয়ে আইছেন, এটা আমার দেখার বিষয় না, আমারটা আমারে দিয়া দেন। বলে, আপনার কোনো বেতন নাই? বেতন আছে কিনা না, এটা আমার দেখার দরকার নাই, আপনি আমার টাকা দেন। এ ভাই, হইছে, হইছে। আসসালাম। ভাই, রে। না, না, মানে, আপনি টাকা। আসসালামু আলাইকুম। আসলে আমরা বাংলাদেশর নাগরিক অইয়া আসলে আমরা লজ্জিত কইবায় দিলাম। একটা মানুষ অসহায় যখন থাকে, একটা মানুষর টেকা পয়সা যখন থাকে না, তখন একটা মানুষ সরকারি হসপিটালো চিকিৎসার লাগিয়া, আর আইয়াও যদি ভোগান্তির শিকার অয়, একজন রুগীরে আজকে কালকে থাকি টেকা তুলিয়া, আপনারা যে টেকা দিছইন, ও টেকা লইয়া আইয়া একজন রুগীরে চিকিৎসা করাত আইছি উসমানী মেডিকেলো, হামাইয়াও ভোগান্তির শিকার। নিচে থাকি সব কিছু অ্যাডমিশন করাইয়া লইয়া আইছি, অর্থোপেডিক্সও দিছে, যে ট্রলি দিয়া আনছে, আইয়াও আমারে চার্জ করে যে আপনে টেকা দিলাউক্কা। কইলাম, "ভাই, কিতার টেকা?" কইলো, "আমার টেকা আমারে দিলাইন।" আমি কইলাম, "ভাই, ই যে রুগী," প্রথমে আমি বালা মুখে কইছিলাম, "ভাই, ই যে রুগী, ই রুগীরে আমরা টেকা পয়সা তুলিয়া, ই রুগী আমার কোনো আত্মীয় স্বজন না, টেকা পয়সা তুলিয়া আনিয়া চিকিৎসা করাইয়া, ওইটা আমার দেখার বিষয় নায়, আমারটা আমারে দিলাইন।" আমি কইলাম, "আপনারটা আপনারে দিলাইতাম মানে, আপনার কিতা কোনো বেতন নাই নি? কয়েকটা দিয়ে আপনে কিতা করতা? আপনে আমারটা আমারে দিয়া দেন।" তো পরে আপনারা দেখউক্কা ভিডিওর মাঝে বাদে আমার লগে কোন আচরণটা করছে, আমি যখন প্রশ্ন করছি যে আপনি তো ইলা টেকা পয়সা চাইতা পারইন না, পরে উল্টা আমারে আক্রমণ করা শুরু করে দিছে। তো আজকের এই ঘটনাটা ঘটছে আমরার সিলেট উসমানী মেডিকেল। আসলে আমার ভিডিওটা কতটুকু দূর অই যাইবো আমি জানি না, যারা কর্তৃপক্ষ আছইন আসলে এটা নজরে দেখা দরকার। যারা গরিব মানুষ তারা এটা থাকি চিকিৎসা করে, আর আইয়াও যদি এলা প্রথমে আইয়া ঢুকতে সময় যদি যে ঢুকাইয়া দেখে যদি টেকা লইলা, এলা যদি মানুষরে কষ্ট দেয়, তাইলে এটা খুব বেশি দুঃখজনক, আসলে খুব বেশি দুঃখজনক। বাংলাদেশো আসলে এইসব জিনিস কোন দিন উঠতো? আপনারা চিন্তা করি দেখউক্কা, ভিডিওটা শেয়ার করবা, তাইলে আরো কেউ দেখতে পারে। আর আমি এর তীব্র নিন্দা ও প্রতিবাদ জানাই, যারা উসমানী কর্তৃপক্ষ যারা দায়িত্বে আছে, তারা যেন যদি আমার এই ভিডিওটা কোনোভাবে তারার চোখ পর্যন্ত যায়, আমি কইমু আপনারা এইসব জিনিস বন্ধ করউক্কা।